และก็พึงแผ่เมตตาจิตเนี่ย ไมตรีจิตในสัตว์ทั้งหลายว่า ขอสัตว์ทั้งปวงจงเป็นสุข จงเป็นผู้มีสุข มีความเกษม มีตนถึงความสุขเถิด สัตว์ที่มีชีวิตเหล่าใดเหล่าหนึ่งมีอยู่ เป็นผู้สะดุ้งหรือเป็นผู้มั่งคั่ง เป็นผู้มั่นคง ผอมหรือพี สัตว์เหล่าใดมีกายยาวหรือใหญ่ ปานกลางหรือสั้น ที่เฮาเห็นแล้วหรือบ่ได้เห็น อยู่ในที่ไกลหรือที่ใกล้ ที่เกิดแล้วหรือแสวงหาที่เกิด ขอสัตว์ทั้งหมดนั้น จงเป็นผู้มีตนถึงความสุขเถิด สัตว์อื่นบ่พึงข่มขู่สัตว์อื่น บ่พึงดูหมิ่นอิหยังเขาที่ใดๆ บ่พึงปรารถนาทุกข์แก่กันและกัน เพราะความกริ้วโกรธ เพราะความเคียดแค้น มารดาถนอมบุตรคนเดียวผู้เกิดในตน แม้ด้วยกายย่อมสละชีวิตให้ฉันใด กุลบุตรผู้ฉลาดในประโยชน์ พึงเจริญเมตตา มีในใจบ่ประมาณในสัตว์ทั้งปวง แม้ฉันนั้น ก็กุลบุตรนั้น จะต้องเจริญเมตตาในใจบ่มีประมาณไปในโลกทั้งสิ้น ทั้งเบื้องบน ทั้งเบื้องต่ำ ทั้งเบื้องขวาง บ่คับแคบ บ่มีเวร บ่มีศัตรู กุลบุตรเจริญเมตตานั้น ยืนอยู่ก็ดี ย่างอยู่ก็ดี นั่งอยู่ก็ดี นอนอยู่ก็ดี